మనము ఉదయం లేవగానే ఎవరి మొహం చూడకుండా మన చేతులు మనం చూసుకొని ఈ శ్లోకం చెప్పాలి. కరాగ్రే వసతే లక్ష్మి, కరమధ్యే సరస్వతి, కరమూలే సీతా గౌరీ, ప్రభాతే కరదర్శనం. మన ఏళ్ళు చివర లక్ష్మీదేవి ఉంటుంది, అరచేతి మధ్యలో సరస్వతి దేవి ఉంటుంది. అందుకనే మన పుస్తకాలు ఇలా పట్టుకొని చదవాలి. మన ఏళ్ళు చివర గౌరీదేవి ఉంటుంది, అందుకనే మనం కింద పడినప్పుడు ఇలా పెట్టుకొని లేస్తాము. ధన్యవాదములు. మనం నిద్ర లేవగానే కాలు కింద పెట్టి భూమాతకి మొక్కి శ్లోకం చెప్పాలి. సముద్ర వసతే దేవి, పర్వత స్తనమండలే, విష్ణుపత్ని నమస్తుభ్యం, పాద స్పర్శం క్షమాస్తమే. ఈ శ్లోకం చెప్పడం వల్ల మనకి ఏ ఆపద జరగదు. భూమాత మనని ఎప్పుడూ కాపాడుతుంది. ధన్యవాదములు. స్నానం చేసేటప్పుడు చెప్పవలసిన శ్లోకం. ఈ శ్లోకం చెప్పడం వల్ల ఆ నీటికి నదుల శక్తి వచ్చి మనం నదులలో చేసినంత పుణ్యం వస్తుంది. గంగే చ యమునే చైవ గోదావరి సరస్వతి నర్మదే సింధు కావేరి జలస్మిన్ సన్నిధిం కురు. ధన్యవాదాలు. కార్య ప్రారంభ శ్లోకం. మనం ఏ పని మొదలు పెట్టినా మొదట గణపతిని పూజిస్తాం కాబట్టి ఇలా పూజించడం వల్ల మనకి పూజలో ఎలాంటి ఆటంకాలు కలగవు. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే. అగజానన పద్మార్కం గజానన మహర్నిశం అనేకదంతం భక్తానాం ఏకదంతం ఉపాస్మహే. దీపం. దీపదర్శన శ్లోకం. దీపం జ్యోతి పరబ్రహ్మ, దీపం సర్వతమోపహం, దీపేన సాధ్యతే సర్వం, సంధ్యా దీపా నమోస్తుతే. శుభం కరోతి కళ్యాణం ఆరోగ్యం ధన సంపద శత్రుబుద్ధి వినాశాయ. దీపజ్యోతి నమస్తుతే. దీపం జ్యోతి పరబ్రహ్మ, దీపం జ్యోతి జనార్దన, దీపో మే హరతు పాపం, దీపజ్యోతి నమస్తుతే. తీర్థం తీసుకున్నప్పుడు శ్లోకం. అకాల మృత్యుహరణం, సర్వవ్యాధి నివారణం, సమస్త వితోపశరణం, శ్రీ విష్ణు పాదోరకం పావనం శుభం. శ్లోకం. బ్రహ్మస్వరూపముదే మధ్యాహ్నే తు మహేశ్వరం, సాయం ధ్యాయే సదా విష్ణుం త్రిమూర్తిం చ దివాకరం. ధన్యవాదాలు. తులసి శ్లోకం. ఎన్నూలేతర విద్యానే జన్మధ్యే సర్వదేవత యరాగ్రే సర్వవేదస్య తులసిత్మం నమామ్యమం. ధన్యవాదాలు. గురు శ్లోకం. గురు శ్లోకం. గురు బ్రహ్మ గురు విష్ణు గురుదేవ మహేశ్వర, గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురువే నమః. గాయత్రి మంత్రం. ఓం భూర్భువస్వః తస్య విదుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్. ధన్యవాదాలు. తినే ముందు చెప్పవలసిన శ్లోకం. ఓం బ్రహ్మ పరం బ్రహ్మైవి బ్రహ్మగ్నో బ్రాహ్మణోగ్రం బ్రహ్మైవ తేన గంతవ్యం బ్రహ్మ కర్మ సమాధినః. అన్నం తిన్న తర్వాత అన్నదాత సుఖీ భవ, అన్నదాత సుఖీ భవ, అన్నదాత సుఖీ భవ. ధన్యవాదములు.